우리의 이 숨을 쉬는 기도가 있습니다. 이 기도 근육의 운동에도 스프린트 인터벌이 최고입니다. 코를 심하게 고시는 분들은 수술 대신 스프린트 인터벌 도전해 보시기 바랍니다. 안녕하십니까 여러분, 오늘의 스프린트 인터벌 트레이닝입니다. 스프린트 인터벌은 15초간의 전력 질주, 45초간의 휴식, 이것을 24번 반복하는 아주 짧고 폭발적인 운동입니다. 기도 근육, 혀를 지나서 목구멍과 목천장 그리고 허파로 이어지는 이 근육을 말씀드리는 것입니다. 흔한 우리의 웨이트 트레이닝